วัสดีจ้า มาพ้อกับสาวโสเลยจ้ะ มื้อนี้ได้มาม่าเผ็ดเกาหลี ลูกชิ้นปลา แล้วก็ผัก โอ้ย แห้งเบิดแล้ว โดนพัดลม มาเด้อจ้า มาแซ่บๆ นำกัน มาม่าเผ็ดเกาหลี ถั่ว แห้งเบิดล่ะ แตงกวา ลูกชิ้นปลา กินกับลูกชิ้นปลาเข้ากันมาก เผ็ดอยู่เด้อจ้ะ สำหรับคลิปนี้ก็อิ่มแล้วจ้า พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า